اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه. سندع الزبانية. كلا لا تطعه واسجد واقترب. صدق الله العظيم. ޝަރަފުވެރި ހަފްލާގެ ލޮބުވެތި ބައިވެރިންނަށް މަރުޙަބާ. ޝަރަފުގަ އިއްވާލަދޭނީ ހެޔޮއެދުން އަދި ތަހްނިޔާ. ސާފުވާނޭހެން މި ހަފްލާ ރޭވި ކުރިއަށްދާނެ ގޮތް ފާޅުކޮށް އިއްވާލުމަށް ފުރުސަތު ދެމުން ނިންމާލަމޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދު، ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ފައިސަލް، ދޮންދޫނި ލިޓިލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް، ސުޕަވައިޒަރުން، އަދި ލޮބުވެތި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ޖަލްސާގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ބެލެނިވެރިންނާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދޮންދޫނި ލިޓިލް ލާނަރސްގެ ގްރެޖުއޭޝަން ޖަލްސާއަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެ ހެޔޮވެގެންވާ ބަސްފުޅަކީ ކީރިތިވަންތަ ﷲގެ ބަސްފުޅު. ވީމާ، މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފަށައިދިނީ ޔޫކޭޖީ ޑީގެ ދަރިވަރު އަމީރާ ބިންތު އަޙްމަދު ސަމީރު. ދެން އޮތީ ޖަލްސާ ތަޢާރަފް ކުރުން. މި ނަންބަރު ފުރިހަމަ ކުރަމުން މިދަނީ އަޅުގަނޑު ފާތިމަތު އަޝްފާ. އެއަށްފަހު އޮތީ ދަރިވަރުންގެ ތެރެއިން ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އެވޯޑް ސޭޝް ހަވާލުކޮށްދެއްވުން. ދެން އޮތީ ސްކޫލަށް ރީތި ނަން ހޯދައިދިން ދަރިވަރަށް ހަނދާނީ ފިލާ ދެއްވުން. ދެން އޮންނާނީ މިރޭގެ ޝަރަފްވެރި ދަރިވަރުންނަށް ސޭޝާ ހަނދާނީ ލިޔުމަށް ފިލާ ދެއްވުން. އެއަށްފަހު ދެން އޮންނާނީ ޝަރަފްވެރި މެހެމާން ވާހަކަ ދެއްކެވުން. މި އައިޓަމަށްފަހު ދެން އޮންނާނީ ގްރެޖުއޭޓްވި ދަރިވަރުންގެ ފަރާތުން ހުށަހަޅާދޭ އައިޓަމެއް. އެއަށްފަހު އޮންނާނީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކެވުން. ދެން އޮންނާނީ ޝުކުރު ދެންނެވުން. އެއަށްފަހު ޖަލްސާ ނިންމުން. ވީމާ، ދެން އޮތް އައިޓަމާގެން ކުރިއަށް ދާނަން. ދެން އޮތީ ޔޫކޭޖީ އީ އަދި އެފްގެ ގްރެޖުއޭޓްވި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ. އުލްޔާ ނިޝާން ޢަލީ، ޔޫކޭޖީ އީ. ދިވެހި ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ގްރެޖުއޭޓެޑް. މިޝްކާ މުޙައްމަދު ޝަފާއު، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އިލާން ބިން އަޙްމަދު ރީހާން، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އިސްމާއިލް ޝިޔަލް ޝިމްހާޒް އަނީސް، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އީހަބް މުޙައްމަދު ކަމާލް، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ނަހްޔާން އިބްރާހީމް، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ގްރެޖުއޭޓެޑް. ތަޒްކިޔާ ބިންތު މުޙައްމަދު ރިފްއަތު، ޔޫކޭޖީ އީ. ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. މުޙައްމަދު އީދަން ޙުސެން އަފީފް، ޔޫކޭޖީ އީ. އަރަބިކް ވޮކެބިއުލަރީ ސިލްވަރ، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަރީން އަޙްމަދު އާދިލް، ޔޫކޭޖީ އީ. އިންގްލިޝް ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އާނާ ސަލީމް، ޔޫކޭޖީ އީ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަމްރު ބިން އާދަމް ބަޝީރް، ޔޫކޭޖީ އީ، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އުމައިމާ ބިންތު އާދަމް ބަޝީރް، ޔޫކޭޖީ އީ، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. އުމައިރު ބިން މުޙައްމަދު ޝާހިދް، ޔޫކޭޖީ އީ، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގުރުއާން ރެސިޓޭޝަން ބްރޮންޒް، ރައިވަރު ސިލްވަރ، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔަލާ ބިންތި އަޙްމަދު މަދީޙް، ޔޫކޭޖީ އީ، ގްރެޖުއޭޓެޑް. ޔަނާލް މުޙައްމަދު ޝާހިދް، ޔޫކޭޖީ އެފް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ސިލްވަރ، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ނޫޙު ޢަލީ ޝަރީފް، ޔޫކޭޖީ އެފް، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ބްރޮންޒް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ބްރޮންޒް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ހާއިދް ބިން އިބްރާހިމް ރައޫފް، ޔޫކޭޖީ އެފް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ސިލްވަރ، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ލުޔޫން ހަމްދޫން މުޙައްމަދު، ޔޫކޭޖީ އެފް، ދުޢާ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ހާޒިޤް ހުމައިދް ޢަލީ، ޔޫކޭޖީ އެފް، ދުޢާ ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޔޫސުފް ބިން މުޙައްމަދު ހަމްދޫން، ޔޫކޭޖީ އެފް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ފައުޒާން ޙުސެން ޢަބްދުލް ޣަނީ، ޔޫކޭޖީ އެފް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ހުއްބާ ޙަސަން ޙާރިސް، ޔޫކޭޖީ F، English Handwriting Gold، Arabic Handwriting Silver، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Silver، By Hearted One Chapter، Graduated. ނަދާލް މުޙައްމަދު ނާއިޒް، ޔޫކޭޖީ F، ގްރެޖުއޭޓެޑް. ޔޫސުފް ދާމިން އިބްރާހިމް ނަޖްމީ، ޔޫކޭޖީ F، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Bronze، Arabic Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ރައިވަރު Silver، ގްރެޖުއޭޓެޑް. އެވްލީން ސާރާ ޝާފިއު، ޔޫކޭޖީ F، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ގްރެޖުއޭޓެޑް. ޢުމަރު ބިން ޢަލީ މުޢީން، ޔޫކޭޖީ F، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ރައިވަރު Gold، Storytelling Gold، By Hearted One Chapter، ގްރެޖުއޭޓެޑް. ނޫރައިން ބިންތު ޙުސެން އިސްމާއިލް، ޔޫކޭޖީ F، English Reading Gold، ދިވެހި Reading Silver، Arabic Reading Bronze، ދިވެހި Handwriting Silver، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، By Hearted One Chapter، ގްރެޖުއޭޓެޑް. ޝޭނާ އަޙްމަދު އަޝްރަފް، ޔޫކޭޖީ F، English Handwriting Gold، Numeracy Gold، ގްރެޖުއޭޓެޑް. ލުބާ ބިންތު އަޙްމަދު ޝަކީބް، ޔޫކޭޖީ F، English Reading Silver، Numeracy Gold، Speech Bronze، Storytelling Gold، ގްރެޖުއޭޓެޑް. ޖަޒާކައްލާހު ޚައިރް، ޕްރިންސިޕަލް. ދެން އޮތީ ޔޫކޭޖީ ޖީގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ފައިސަލްގެ އަރިހުން ދަންނަވަން. ޑޮކްޓަރ އަޙްމަދު ފައިސަލް. ސާލިމް ބިން ޙަސަން ޝާމިން، ޔޫކޭޖީ G، Numeracy Gold، ގްރެޖުއޭޓެޑް. ސާރާ ބިންތު ޙުސެން، ޔޫކޭޖީ G، English Handwriting Silver، ދިވެހި Handwriting Silver، Arabic Handwriting bronze, Numeracy gold, graduated. ހިސާން ޙަސަން ޙަމީދު، ޔޫކޭޖީ ޖީ، Arabic Vocabulary silver, Numeracy silver, graduated. ޒަހްރާ ބިންތު މުޙައްމަދު މުނާޒް، ޔޫކޭޖީ ޖީ، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އަދީލް ޙުސައިން ޝަފީޤް، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ގޯލްޑް، ބައިހާޓެޑް ޓޫ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. އިބްރާހިމް ނާވީ ޝާފީ، ޔޫކޭޖީ ޖީ، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ބްރޮންޒް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ބްރޮންޒް، އަރަބިކް ވޮކެބިއުލަރީ ބްރޮންޒް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ޔޫސުފް އިލްޔާސް މުޙައްމަދު، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ސިލްވަރ، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ގްރެޖުއޭޓެޑް. ނުހައިކް މުޙައްމަދު އަޙްސަން، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިންގ ސިލްވަރ، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ނިޔަމް ބިންތު އިބްރާހިމް ނިލްމަލް، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ސިލްވަރ، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ގޯލްޑް، ގްރެޖުއޭޓެޑް. އައިޝަތު މިޝްއާ ސާއިފް، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމެރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިންގ ސިލްވަރ، ގްރެޖުއޭޓެޑް. އައިޝަތު ލައިސާ މުޙައްމަދު، ޔޫކޭޖީ ޖީ، އިންގްލިޝް ރީޑިންގ ގޯލްޑް، ދިވެހި ރީޑިންގ ގޯލްޑް، އަރަބިކް ރީޑިންގ ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިންގ ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިންގ ގޯލްޑް، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫނުސް ހިސާމް އަލީ، ޔޫކޭޖީ ޖީ. އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، އަރަބިކް ހޭންޑްރައިޓިން ބްރޮންޒް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. ޔޫސުފް ޝަޔާން އަޙްމަދު، ޔޫކޭޖީ ޖީ. އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ރައިވަރު ސިލްވަރ، ސްޕީޗް ގޯލްޑް، ބައިހާޓެޑް ވަން ޗެޕްޓަރ، ގްރެޖުއޭޓެޑް. މުޙައްމަދު ޒިވިޔަން އިޙްސާން، ޔޫކޭޖީ ޖީ. އިންގްލިޝް ރީޑިން ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް. މަރިޔަމް ޒިވާ ނިޔާޒް، ޔޫކޭޖީ ޖީ. އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ބްރޮންޒް، ދިވެހި ހޭންޑްރައިޓިން ސިލްވަރ، އަރަބިކް ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޖަޒާކައްލާހު ޚައިރް ޑޮކްޓަރ އަޙްމަދު ފައިސަލް. ދެން އޮތީ ޔޫކޭޖީ އެޗްގެ ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދެއްވުން. އިނާމް ދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދުގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދު. ނޫރާ ނަބީލް ގާސިމް، ޔޫކޭޖީ އެޗް. އިންގްލިޝް ރީޑިން ގޯލްޑް، ދިވެހި ރީޑިން ގޯލްޑް، އަރަބިކް ރީޑިން ގޯލްޑް، އިންގްލިޝް ހޭންޑްރައިޓިން ގޯލްޑް، ދިވެހި ހޭންޑްރައިޓިން ގޯލްޑް، ދުޢާ ގޯލްޑް، އަރަބިކް ވޮކެބިއުލަރީ ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ޤުރުއާން ރެސިޓޭޝަން ގޯލްޑް، ރައިވަރު ގޯލްޑް، ސްޕީޗް ގޯލްޑް، ސްޓޯރީ ޓެލިން ގޯލްޑް، ބައިހާޓެޑް ފޯ ޗެޕްޓަރސް، ގްރެޖުއޭޓެޑް. ޒިވް މުޙައްމަދު ޔާމީން، ޔޫކޭޖީ އެޗް. އިންގްލިޝް ރީޑިން ސިލްވަރ، ދިވެހި ރީޑިން ސިލްވަރ، އަރަބިކް ރީޑިން ގޯލްޑް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ސަރާއި މުޙައްމަދު ޔާމީން، ޔޫކޭޖީ އެޗް. ދިވެހި ހޭންޑްރައިޓިން ބްރޮންޒް، ނިއުމަރަސީ ގޯލްޑް، ގްރެޖުއޭޓެޑް. ޝަރާ އަޙްމަދު އަރްޝަދް، UKG H، English Reading Gold، Arabic Reading Silver، English Handwriting Gold، ދިވެހި Handwriting Gold، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ރައިވަރު Gold، Speech Gold، Storytelling Gold، By Hearted One Chapter Graduated. އާކިފް އަޒްމީލް އަޙްމަދު، UKG H، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Gold، ދިވެހި Handwriting Silver، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ރައިވަރު Silver، Speech Silver، By Hearted One Chapter Graduated. މުޙައްމަދު މަލީކް ރިފްޝާން، UKG H، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، ދިވެހި Handwriting Bronze، ދުޢާ Gold، Arabic Vocabulary Gold، Numeracy Gold، ރައިވަރު Bronze، Graduated. ޔަނާލް ހައިޝަމް މުޙައްމަދު، UKG H، Numeracy Gold، Graduated. ޔަޝަލް ހައިޝަމް މުޙައްމަދު، UKG H، Numeracy Gold، Graduated. ބީނިޝް ޝުއައިބް ޢަލީ، UKG H، English Reading Gold، ދިވެހި Reading Gold، Arabic Reading Gold، English Handwriting Silver، ދިވެހި Handwriting Gold، Arabic Handwriting Gold، ދުޢާ Gold، Arabic Vocabulary Silver، Numeracy Gold، ރައިވަރު Gold، Storytelling Bronze، Graduated. ރަޔާން ރައުޝަން ރަޝީދު، UKG H، ދިވެހި Reading Silver، ދުޢާ Gold، Arabic Vocabulary Bronze، Numeracy Gold، Graduated. މަޔުކް ބިން އިރްފާން، UKG H، English Reading Gold، Numeracy Gold، Graduated. ލޫކް އިބްރާހިމް އަރީޝް ޢަބްދުﷲ، UKG H، Arabic Handwriting Bronze، Numeracy Gold، ރައިވަރު Silver، Graduated. އިޒްޔާން ބިން ޙުސެން ނިޒާމް، UKG H، Numeracy Gold، Graduated. މައިރާ މައީޝް ޝަފީޢު، UKG H، Graduated. ޢީސާ އަޙްމަދު އީދާން، UKG H، English Reading Gold، English Handwriting Bronze، ދިވެހި Handwriting Bronze، Numeracy Gold، ރައިވަރު Gold، Storytelling Silver، Graduated. މުޙައްމަދު ކިޔާން ޢަލީ ޝާހް، ޔޫކޭޖީ އެޗް، ގްރެޖުއޭޓެޑް. ޖަޒާކަﷲ ޚައިރް އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދު. ދެން އޮތީ ސްކޫލަށް ރީތި ނަން ހޯދައިދިން ދަރިވަރަށް ހަނދާނީ ފިލާ ދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ސްޓޭޖަށް ވަޑައިގެން ދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު، ދޮންދޫނި ލިޓިލް ލާނަރސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. 21 ވަނަ ފަލާޙް ޤުރުއާން މުބާރާތުން 6 އަހަރުން ދަށުން ނުބަލާ ކިޔެވުމުގެ ބައިން ތިންވަނަ، ޔޫކޭޖީ އެޗްގެ ދަރިވަރު ނޫރާ ނަބީލް ޤާސިމް. ޖަޒާކަﷲ ޚައިރް ޕްރިންސިޕަލް. ދޮންދޫނި ސްކޫލުން ފެށި ދަތުރު މީ ހަޔާތުން ލިބުނު ކުލުނާ ލޯތްބަކުން ނެތި ނުދާނެ ހަނދާނުން. ދެން މިއޮތީ އަޅުގަނޑުމެން ދަރިވަރުންގެ ފަރާތުން ގެނެސްދޭ ވަރަށް ހާއްސަ އައިޓަމެއް. މި އައިޓަމް ހުށައަޅާދޭނީ ޔޫކޭޖީގެ ދަރިވަރުންކޮޅެއް. އައްސަލާމު ޢަލައިކުމް. ޔޫނުސްގެ ހާލު ކިހިނެއް؟ ހާދަ އުފާވެއްޖެ ދިމާވީމަ. ވަޢަލައިކުމުއްސަލާމް. އަލްޙަމްދުލިއްލާހި ރަނގަޅު. އަދީލް ކިހިނެއް؟ މި ބަންދަށްފަހު ސްކޫލްވެސް ހުޅުވަނީ ދޯ؟ އާ، ދެން މާ ގިނަ ދުވަހެއް ނެތް ދޯ ގްރޭޑް އެކަކަށް ދާކަށް. އެކަމާ އަދީލް ވަރަށް ހާސްވޭ. ވަރަށް ހަނދާންވޭ ދޮންދޫނި މަތިން. ޔޫނުސްވެސް ވަރަށް ދެރަވޭ. އެކަމު އަދީލް ކޮންކަމަކާތަ ހާސްވަނީ؟ ހާސްވަނީ މުޅިން އާ ސްކޫލަކަށް ދާތީ. އާ ކަންތައްތަކެއް ކުރަންޖެހޭނެތީ. ދޮންދޫނި މަތިން އަބަދުވެސް ހަނދާންވާނެތީ. މި ދުވަސްތައް ދެން ނުލިބޭނެތީ. ޔޫނުސް ހިތަށް އަރަނީ ތީ އެހާ ބޮޑަށް ކަންބޮޑުވާންވީ ކަމެއް ނޫނޭ. އަހަރުމެން މިތިބީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފައެއްނު. ކިހާ ގިނަ ކަންތައްތަކެއް ކުރެވިއްޖެ. އަޅެ ވިސްނާލަބަ. އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ނުހަނު ލޯތްބާއެކީ ދޭ ދަރުސްތައް އެއީ މާދަމާއަށްޓަކާ ލިބުނު އަލިކަން ޔަޤީން. އޭގެ މާފާ ފަހުން ވާނެޔޭ ގައިމުވެސް، އޭގެ ސަބަބުން ހަޔާތް ފަހިވެދާނެ ޔަޤީން. ހާދަ ހިތްހެޔޮކަމާއެކުގައޭ ލޯބިދީ ޢިލްމު ދީފަވަނީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޔޫނުސް، އެންމެ ފުރަތަމަ އަހަރު ފެށުނުއިރު ކުރިއަށް ދިޔަ ބީޗް އިވެންޓް ހަނދާންވޭތަ؟ ހާދަ މަޖަލޭ ދޯ؟ އެދުވަހު އަދީލާ ހުރިހާ ރައްޓެހި ކުދިންނާއެއްކޮށް މުޅިން އާ ތަޖުރިބާއެއް ކުރެވުނު. ވެލިގަނޑުގަ ވަރަށް ރީތި ބޮޑު ކާސަލްއެއް ހަދާ ގޭމްތައް ކުޅެމުން ދިޔައިރު، ޔޫނުސް ހިތަށް އެރީ ކްލާސް ކުދިންނާ އާންޓީމެންނާ އެކީގަ މިގޮތަށް ވަގުތުކޮޅެއް ހޭދަކުރުމަކީ ކިހާ މަޖާ ކަމެއްހޭ. އާ، އަދި އެ ގޭމްތައް ކުޅެމުން ދިޔައިރު މަންމަމެންނާއެކު ކުޅެލީމަ ހާދަ މަޖަލޭ. އަސްލުވެސް އެންމެން އެއްކޮށް ސައިބޮއިގެން އެކުއެކީގަ މަޖާކުރި ހަނދާން އަދިވެސް އެބަހުރި. ޔޫނުސް، ހަމަ އެގޮތަށް ސްކޫލްގެ ފަރާތުން ގެންދިޔަ ފީލްޑް ޓްރިޕްތައްވެސް، ކުޑަކުދިންގެ ޕާކާ، އެސްޓީއޯއާ، ދަތުރުވެރިންގެ މާރުކޭޓުންވެސް ހާދަ ތަފާތު ކަންތައްތަކެއް ދަސްވެގެން ދިޔައީ ދޯ؟ ޔޫނުސްއަށް ކަށިކެޔޮ ކާލަން އަންނަމަކީ މާރުކޭޓުން ދަސްވި ނަންނަން. އަދީލަށް އަދި ވަރަށް މަޖާ ކޯސްޓް ގާޑަށް ދިޔަ ދުވަސްވެސް. ލައިފް ޖެކެޓް އެޅި ހަނދާނާ، ވާގަނޑުގަ ގޮށެއް ޖަހަން ދިން ހަނދާންވެސް ވޭ. އާ، ކޯސްޓް ގާޑް ހުރަވީއަށް ވެސް އެރިން ދޯ؟ އެވެސް ހާދަ މަޖާ ދުވަހެކޭ. ޝައުޤުވެރިވޭ ނިކަން ދޭ ފިލާވަޅުތަކުން އިތުރު އުނގެނުންތަކެއް ތިޔަ އުނގަންނަދެނީ. ހިތް އުފާވާ ގޮތަށް ވަގުތުތައް ހޭދަކޮށް، ހީ ސަމާސާތަކެއް އެކުއެކީ ކުރެވުނީ. އާދެ ހަނދާންތަކެއް ފޮރުވެނީ، ދާއިމަށް ހިތުތެރޭ ވާނެހެން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޔޫނުސް. ސްކޫލްގެ ހަނދާންތަކުގެ ތެރެއިން ސްޕޯޓްސް ޑޭގެ ހަނދާންތައް އެއީ ދެން ވަރަށް ތަފާތު ހަނދާނެއް. ޕްރެކްޓިސްތަކާ އެދުވަހުގެ އިވެންޓް ކުރިއަށް ދިޔައިރު، ހުރިހާ ކުދިން ވެސް އެއްވަރަކަށް ފޯރީގަ ކުޅެލި ހަނދާން ވަރަށް އާވޭ. ބައެއްކުދިންގެ އަތުގަ ހިފައިން ވެސް އާންޓީމެން ރޭސް ނިންމާލަން ދާ ހަނދާން ވެސް ވޭ ދޯ؟ އާ، ކޮރަމުން ފުންމަމުން ދުވަމުން، ބައު ޖަހަމުން ކުޅެވުނު އެ ގޭމްތަކުން އަދީލް ގައިގަ ވަރަށް ބާރު ޖެހިފަ ހުރިހެން ވެސް ހީވޭ. މިހިރީނު ބަލާބަލަ އެއްވެސް. އާ، މީ ފުންމަ ފުންމަފަ އުޅޭއިރުވެސް އެ ދުވަސްތައް މަތިން ވަރަށް ހަނދާންވޭ. އަދި ފުޓްބޯޅަ ހޭންޑްބޯލް ކުޅުނު ދުވަސްތަކޮށް ޕްރެކްޓިސްތައް ވެސް އެހާ މަޖާ. ޔޫނުސްއަށް ގޯލެއް ޖެހޭ ކޮންމެ ފަހަރަކު ބައްޕައަށްވެސް ފުންމައިގަނެވޭ. މަންމަ ބުނި މަންމަވެސް ހުންނަނީ ނޭވާ ހިފަހައްޓައިގެންނޭ. އަދި އާންޓީޔޯ ލަނޑެއް ޖަހާއިރަށް އާންޓީ ހަމަ އުދުހޭހެން ހީވާނެ. އަދީލްމެން ދަނޑުމަތީގަ ކުޅެން ތިބޭއިރުވެސް އުފަލުން ހިނިވެސް އާދޭ. އަދި ޔޫސް އެންމެ އުފާވި ވަގުތުކޮޅަކީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ޔޫނުސްގެ ނަން ހިމެނުނީމަ. އެފަހަރު އަދީލްމެން ކްލާސް ފައިނަލްގަ ކުޅެގެން ރަނަރަޕްއަށް ދިޔަ. އެކަމަކު ހޭންޑްބޯލްގަ އަދީލްމެން ކްލާހަށް ލިބުނު ޗެމްޕިއަންކަން. ކްލާސް ޕާޓީގެ ފޮޓޯތައް ބަލާފަ މިހާރުވެސް މަންމަ ބުނާނެ އަދީލްމެން މީ ހަމަ ބެސްޓޭ. އާ، މޮޅެތި ކުދިންނާ ހަދާދޭން އާންޓީމެން ކޮށްދިނީ ހާދަ ބުރަ މަސައްކަތެކޭ. ޔޫނުސްއަކަށް ނޭނގެ އާންޓީމެންނަށް ޝުކުރު އަދާ ކުރާނެ ގޮތެއްވެސް. އާ، އަދި އާންޓީމެން އަބަދުވެސް ދޫންޏޭ ކިޔާލާފަ ގޮވާލާ ހަނދާން އަބަދުވެސް ވޭ. މޮޅުކުރަން އާންޓީމެން އެދޭ ތަރިތަކާ ސްޓާ ސްޓޫޑެންޓް ބެޖްތައްވެސް ވަރަށް ހަނދާން ވާނެ. ކޮންމެ ޤުރުބާނަކަށް ޝުކުރުތައް ޚާއްޞަވޭ، ހޭދަކުރި ވަގުތުތައް ގައިމޭ އަދަދެއް ނުވޭ. ސާބަހޭ ލޯބިވާ އެންމެހާ އާންޓީންނަށް، ޙައްޤު ތަޢުރީފުތައް މިހިނދު އިއްވާލަމޭ. ލާމަސީލީ މަސައްކަތް އިނގޭ، ލާމަސީލީ ތި އާންޓީން އިނގޭ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އަދީލް، ގަޑިން ކިހާއިރެއްތަ؟ ކުޑަކޮށް އަނދިރިވީމަ، ނަމާދު ވަގުތު ވީހެން ހީވެގެން ދޯ ގަޑި ތި އަހާލީ. އަދި އެކަމު 5:15. އާ، ޔޫކޭޖީގަ ނަމާދުތައް ކުރަން ފަރިތަ ކުރީމަ، ޔޫސް އަޒުމް ކަނޑައެޅިން އަބަދުވެސް އެންމެ މުހިއްމު ކަމެއް ދޭނީ ނަމާދުތައް އޭގެ ވަގުތުގަ ކުރުމަށް. އާ، ކްލާސް ހުރިހާ ކުދިންނާއެކު ނަމާދު ކުރަން ދަސްކުރިއިރު، ބައެއް ދުވަސް ދުވަހު އަދީލަށްވެސް އިމާމަކަށްވާން ފުރުސަތު ލިބުނު. އަދި ރޯދަމަހު ސްކޫލްގަ އޮތް ހާއްސަ ރޯދަވީއްލުންވެސް ވަރަށް ހަނދާންވޭ. ކަރާ ކޮށައިގެން ފަނިގިލަން ފަނިބުއި ހަނދާންވެސް ވޭ. އެކަމާ ވަރަށް އުފާވޭ. އެއީވެސް ވަރަށް ފޮނި ހަނދާނެއް. އިންސަދަސްވީ ދުޢާތަކާ، ނަމާދާ އަދި ޤުރުއާނު މިންވަރެއް ޙިފްޒު ކުރެވުނީމަ އަބަދުވެސް އެކަމާ އުފާވޭ. ޔޫނުސް ބޭނުންވަނީ ބޮޑުވެގެން ޤުރުއާން އެއްކޮށް ޙިފްޒު ކުރަން، އިންޝާﷲ. މާތްވި ތަރުބިޔަތާ މާތްވި ޚުލްޤާއެކީ ދެއްވި ދީނީ ހިޔަލުން ހިތްތަކޭ ފިނިވަނީ. ޒިކުރުތައް ކިޔުމަށާ ފަރުޟު އަޅުކަންކަމަށް ހާނުވާ ކަންކަމޭ އެފަދަ ދަސްކޮށްދިނީ. މުޅި ޙަޔާތަށް ފުދޭނެ މީ ދަރުސުތަކެކޭ ނަފާވާ މީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޔޫނުސް، ލިޓްރެސީ ވީކަށް ތައްޔާރުވަމުން ދިޔަ ހަނދާން ވޭތަ؟ އަސްތާ، ތިއެއްނު އަދި ކަމަކީ، ރާވަރު ކިޔުމާ، ވާހަކަ ހުށަހެޅުމާ، ވާހަކަ ދެއްކުމުގަ ވެސް ހާދަ މޮޅު ކުދިން ފެނުނޭ. މާޝާﷲ. އަދި ކިޔުމުގެ ހަރަކާތްތަކުން އަދީލަށް ވެސް ގޯލްޑް ބެޖެއް ލިބުން. އެހާ ފަރިތަކޮށް ކިޔަން ދަސްވީމަ ކަންނޭނގެ އެހާ ބޮޑަށް ފޮތް ކިޔާ ހިތްވަނީ. އެއްޗިއްސަށް އަރަބި ބަހުން ކިޔާ ނަންތައް ވެސް ދަސްވީމަ، ބައެއްފަހަރު އަރަބި ނަމުން ވެސް ކިޔާލެވޭ. އަދި މަގުމަތިން ހިނގާފަ ދާއިރު ގޭގޭގެ ނަންބޯޑުތަކާ އިޝްތިހާރު ބޯޑުތައް ވެސް ވަރަށް ގިނައިން ކިޔޭ. އިތުރު ހިތްވަރު ދެމުން ކުރިއަރާ ދިޔުމުގަ ކާމިޔާބަށްޓަކާ މަގުތަކޭ ތިޔަ ކޮށީ. ކޮންމެ އިރުޝާދަކުން ދަސްވި ދަސްވުންތަކެއް ކުރިމަގަށް މާދަމާ ގައިމޭ އަލިކޮށްދެނީ. ހާ އުފާވެރިކަމެއް ލިބުނު މީ ފެހި ބަގީޗާއެކޭ ލޯބިވާ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ސްކޫލްގެ ހިތްގައިމު ދުވަސްތަކުގެ ހަނދާންތަކުގެ ވާހަކަ ދައްކަން ފެށީމަ ހީވަނީ ލޯ ކުރިމަތިން ފެންނަ ހެންދޯ؟ އިނގޭތަ؟ ކޮމިއުނިޓީ ޑޭގަ އަދީލް ފަޔާފައިޓަރަކަށް ވެގެން ސްކޫލަށް އައި ދުވަހު އަދީލްއަށް ހީވީ ހަމަ އަސްލު ފަޔާފައިޓަރެކޭ މީ. އެހާ ފޯރިއާއެކު ކުޅެވުނީ. އެއްފަހަރު ހޮސްޕިޓަލްގަ ރޯވާނެ، އަނެއްފަހަރު އެއާޕޯޓްގަ ރޯވާނެ ދޯ؟ އަބަދު އަލިފާން ނިއްވަން ދުވަން ޖެހުނީ. ހާދަ މަޖަލޭ. އަދި ޓީ ޓައިމް ވިތް ޕޭރެންޓްސް ޑޭގަ މަންމަމެންނަށް ބަރގާ ހަދައިދިން ދުވަސް. އެއީ ދެން ބުނެ ދޭންވެސް ނޭނގޭ ކަހަލަ އުފާވެރިކަމެއް އިހުސާސްވި ދުވަހެއް. އަދީލް ތިބުނީ ހަމަ ތެދެއް. މަންމަމެން އަންނަންދެން މަޑުކޮށްގެން ތިބެފަ، މަންމަމެންނަށް މަރުހަބާ ކިޔަން މަލެއްދީގެން އަތުގަ ހިފައިގެން ކްލާހަށް ގެންދިޔަ ވަގުތުކޮޅުވެސް ވަރަށް ހަނދާންވޭ. އާ، އެކަހަލަ ކިތައް ކަންތައްތަކުން އަދީލްމެނަށް އެކި ކަންކަން ދަސްވެފަ މިހިރީ ދޯ؟ ކޮންސެޓްގެ ޑްރާމާތައް ކުޅެމުން ދިޔައިރު، އަދީލް ހުރީ އެންމެ ފުރަތަމަ ވަރަށް ލަދުން. ޑްރާމާ ފަރިތަކުރަން ފެށި ފަހުން އެހާ ކެރޭ ކުއްޖަކަށް ވެވުނީމަ، އަމިއްލަ ނަފްސަށް ވަރަށް އިތުބާރު ކުރެވިގެން ދިޔަ. ހަމަ ތިގޮތަށް ކޮންމެ ތީމަކަށް ކްލާހުގަ ހުށަހަޅަން ލިބުނު ފުރުސަތުތަކާ ދަސްވި އާ ކަންކަން މުޅި އުމުރަށްވެސް ފެވިގެން ދާނެ. އިސްނަގާ ބުނެދެމުން ދިން އިތުބާރުގަ ފަންނު ހުނަރާ އެތައް ފުރުސަތެއް އަދި ދިނޭ. ރިވެތި އަދަބާއެކީ ރީތި އާދަތައް މިތަނުގަ އަބަދުވެސް އާދެ ދަސްކޮށްދިނޭ. ދިން އިނާޔަތް އެއީ ލޯތްބަކީ، ދިން ހިމާޔަތް އެއީ ކުލުނަކީ. އާދެ ދޮންދޫންޏަކީ އުނގެނުމާ އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އަދީލް، ކުޑަކޮށް އަނދިރިވާންވެސް ފަށައިފި ދޯ؟ އިރުއޮއްސެން ވަރަށް ކައިރިވެއްޖެ ދޯ؟ އާ، އެކަމަކު ހާދަ އުފާވެރި ވަގުތުކޮޅެކޭ ދޯ ހޭދަވެގެން މިދިޔައީ. ސްކޫލްގެ ކޮންމެ ހަނދާނަކުން ވެސް އަދީލްމެންނަށް ކުރެވިގެން ދަނީ އުފާވެރި އިހުސާސްތަކެއް ދޯ؟ އާ، އަހަރުމެން ސްކޫލާ ވަކިވިޔަސް ދަސްވެގެން ދިޔަ ހުރިހާ ރީތި އާދަތަކާ ޕްރިންސިޕަލްގެ އަގުހުރި ނަސޭހަތްތައް އަބަދުވެސް ހަނދާން ހުންނާނެ. އަސްލުވެސް މި އުފާވެރި ދޮންދޫނި ބަގީޗާގެ ހަނދާންތައް ކުރެވޭނީ އުފަލާއެކު ހިނިތުންވަމުން. ޝުކުރުތައް ޚާއްޞަކޮށް އަދު ޕުރިންސިޕަލަށޭ ދަންނަވާ ހިތްވަނީ އިޙްތިރާމާއެކީ. ފަހު ވަދާޢާއެކީ ހެޔޮ ދުޢާތައް ކުރަން އަބަދުވެސް ކުރިއެރުން ދެއްވެވުން އެދުމަކީ. ފަސިވަމުން އާކުރަން ފޮނި ހަނދާން. ނުހަނު ލޯތްބާއެކީ ކޮށް ސަލާމް. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. އިތުރު އުއްމީދު އާކޮށްދެމުން. އާދެ ދޮންދޫންޏަކީ އުނގެނުމަށް އެންމެ ފުރަތަމަ އެޅުނު ބިންގަލޭ. ހާ އުފާ ހިތްތަކަށް ދީފިޔޭ. ޤުރުއާން ހިތުދަސްކުރުމަށް ހިންމަތްކުރުމުން ކެރިގެން ދުނިޔެއިން އަދި އާޚިރަތުން ދަރުމަ މުއްސަނދިވާނެ. ދެން އޮތީ ޝަރަފްވެރި ދަރިވަރުންނަށް ޝޭޝާއި ހަނދާނީ ލިޔުމާއި ފިލާ ހަވާލުކޮށްދެއްވުން. ދެން މިއޮތީ މިރޭގެ ޝަރަފްވެރި ދަރިވަރުންނަށް ހަނދާނީ ފިލާ ދެއްވުމަށް ޝަރަފްވެރި މެހްމާން ވާހަކަ ދެއްކެވުން. މިރޭގެ ޝަރަފްވެރި ދަރިވަރުންނަކީ ކީރިތި ޤުރުއާނުން ދެފޮތަށް ވުރެ ގިނައިން ހިތުދަސްވެފަވާ ދަރިވަރުން. މި ދަރިވަރުންނަށް ޝޭޝާ ހަނދާނީ ލިޔުމާ ހަނދާނީ ފިލާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު، މިރޭގެ ޝަރަފްވެރި މެހެމާން ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދު. ޢުމައިރު ބިން ޙުސެން އަންޞާރު، އެލްކޭޖީ ބީ، ކީރިތި ޤުރުއާނުން ދެފޮތް ހިތުދަސްވެފަ. އަމަތުﷲ އިބްރާހީމް، އެލްކޭޖީ ޑީ، ކީރިތި ޤުރުއާނުން ދެފޮތް ހިތުދަސްވެފަ. އަދީލް ޙުސެން ޝަފީޤް، ޔޫކޭޖީ ޖީ، ކީރިތި ޤުރުއާނުން ދެފޮތް ހިތުދަސްވެފަ. ނުސައިބާ ބިންތު ނިޒްވާން އިސްމާއީލް، ޔޫކޭޖީ ސީ، ކީރިތި ޤުރުއާނުން ތިން ފޮތް ހިތުދަސްވެފަ. ޔޫސުފް ރުޒައިކް މިފްޒާލް، ޔޫކޭޖީ އޭ، ކީރިތި ޤުރުއާނުން ހަތަރު ފޮތް ހިތުދަސްވެފަ. އިބްރާހީމް ޔާލް މުޙައްމަދު، ޔޫކޭޖީ ބީ، ކީރިތި ޤުރުއާނުން ހަތަރު ފޮތް ހިތުދަސްވެފަ. ނޫރާ ނަބީލް ގާސިމް، ޔޫކޭޖީ އެޗް، ކީރިތި ޤުރުއާނުން ހަތަރު ފޮތް ހިތުދަސްވެފަ. އައިޒެކް ޒަހީން ދޮންމަނިކް، ޔޫކޭޖީ ސީ، ކީރިތި ޤުރުއާނުން ހަތް ފޮތް ހިތުދަސްވެފަ. އާދެ، ދެން މިއޮތީ މިރޭގެ އެންމެ ޝަރަފްވެރި ލަޤަބް ޙާޞިލްކޮށްފައިވާ ދަރިވަރު. މި ދަރިވަރަކީ އެލްކޭޖީ އޭގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ އުމުރުން 5 އަހަރުގެ ދަރިވަރެއް. އާދެ، ކީރިތި ޤުރުއާނުން 15 ފޮތް ހިތުދަސްކޮށް، މިރޭގެ އެންމެ ޝަރަފްވެރި ލަޤަބް ޙާޞިލްކޮށްފައިވާ ދަރިވަރަކީ ތޮއިބާ ބިންތު ޢަލީ ނަޝީދު. جزاك الله خيرا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ، ޖަލްސާ ވަޑައިގެން ތިއްބެވި އެންމެހާ މެހްމާނުން، ސްކޫލުގެ ހިންގުންތެރި ވެރިން، މުދައްރިސުން، މިރޭ ދަސްވެނިވި މި ލޯބިވާ ތުއްތު ތުއްތު ކުދިންނާ އެކުދިންގެ ބެލެނިވެރިން، ދުރާ ގާތުން މި ޖަލްސާ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް ޕްރީ ސްކޫލް މަރުޙަލާ ނިންމާ، މިރޭ ދަސްވެނިވި މި ހުރިހާ ތުއްތު ކުދިންނަށް ވަރަށް ލޯތްބާއެކު ތަހުނިޔާޔާ މުބާރިކްބާދީ ދަންނަވަން. އަދި ތިޔަ ލޯބިވާ ކުދިންގެ މައިންބަފައިންނާ އާއިލާޔަށްވެސް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އަދި މި ޖަލްސާއަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ މި ސްކޫލުގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީއާ ސްކޫލްގެ މެނޭޖްމަންޓަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެންމެހާ ދަރިވަރުން، ތިކުދިން މިރޭ ހަގީގަތުގަ ތިޔަ ނިންމާލީ ތިކުދިންގެ ޙަޔާތުގެ ވަރަށް މުހިއްމު ހަތަރު އަހަރު. ހަމަ އެގޮތަށް ތިކުދިން މިރޭ ތި ފަށަނީވެސް ތިކުދިންގެ ޙަޔާތުގެ ވަރަށް މުހިއްމު ދަތުރެއް. ގްރޭޑް އެކެއްގަ ކިޔެވުމަކީ ތިކުދިން މުޅިން އަލަށް ކުރާނެ ތަޖުރިބާއެއް. އެއީ ގްރޭޑް އެކަކުން ފަށާގެން ދެން ތިކުދިން ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ގިނަވާނެތީ. ހަދަންޖެހޭ ފިލާވަޅުތައް ވަރަށް ގިނަވާނެ، ދަސްކުރަންޖެހޭ ބައިތައްވެސް އެހާ ގިނަވާނެ. އަދި ކިޔެވުމުގަ ވަރަށް ގިނަ ވަގުތުވެސް ހޭދަކުރަން ޖެހޭނެ. އެއީ ކީއްވެކަން އެނގޭތަ؟ އެނގޭތަ؟ އެއީ ހަގީގަތުގަ ތިކުދިން މިހާރު ބޮޑެތި ކުދިންނަށް މިހާރު ބަދަލުވެއްޖެ. އެނގޭތަ އެކަން؟ އެއީ ބޮޑެތި ކުދިންނަކީ ވަރަށް ގިނަ މަސައްކަތް ކުރާ ކުދިން. ބޮޑެތި ކުދިން ވަރަށް ގިނަ މަސައްކަތް ކުރާނެ، ވަރަށް ގިނަ ކަންކަން ހާސިލް ކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރާނެ. އިނގޭ؟ ތިޔަ ކުދިން މިހާރު ބޮޑެތި ކުދިންނަށް ބަދަލުވެގެން ދިޔައިރު އެންމެ ފުރަތަމަ ތިޔަ ކުދިން ކިޔެވީ ބޭބީ ނާސަރީ ކިޔާ ގްރޭޑެއްގަ ދޯ؟ ބޭބީ ނާސަރީ ހަނދާން ވޭތަ؟ އޭރު ތިކުދިންނަކީ ބޭބީ ކުދިންނަށް ވީމަ ބޭބީ ނާސަރީގަ ކިޔެވި ދޯ؟ އޭގެ ފަހުން ނާސަރީގަ އުޅުނީ، ދެން އޭގެ ފަހުން އެލްކޭޖީގަ، ދެން އޭގެ ފަހުން ޔޫކޭޖީގަ. ދެން މިހާރު ހުރިހާ ކޭޖީތަކެއް ނިމިއްޖެ، ކިންޑަގާޑެންތައް މިހާރު ނިމުނީ. ދެން މި ފަށަނީ މުޅިން އެހެން ދަތުރެއް. އެހެންނު؟ އެހެންވީމާ، ދެން އޮތީ ބޮޑު ސްކޫލުގަ ކިޔެވުމަށް ތި ކުދިން، ހުރިހާ ކުދިން ފަށާ ދަތުރު. ހުރިހާ ކުދިން ތައްޔާރުތަ ގްރޭޑް އެކެއްގަ ކިޔަވަން؟ ކޮން ކުދިންނެއް ތައްޔާރީ؟ މާޝާﷲ. އެންމެހާ ކުދިންނެއް. ތިކުދިން ދޮންދޫނި ލިޓިލް ލާނާސް ޕްރީ ސްކޫލުން ގްރެޖުއޭޓް ވެގެން ތިކުދިން މި ނުކުމެގެން ދާނެ. ދެން އަތްތިރިކޮށްލާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިކުދިން މި ސްކޫލުން ގްރެޖުއޭޓް ވެގެން ދަސްވެނިވެގެން ނުކުމެގެން ދާއިރުގަ ހަގީގަތުގަ ތިކުދިންގެ އާންޓީމެންނާ މި ތިކުދިންގެ ލޮބުވެތި ޕްރިންސިޕަލް އެ އިންނެވީ ވަރަށް ފަޚުރުވެރިވެފަ. ދެރަވާ ހާލުގަ ހަމަ ވަރަށް އުފަލުން އެ އިންނެވީ. އިނގޭތޯ؟ އެއީ ކީއްވެކަން އިނގޭތަ؟ އެއީ ހަގީގަތުގަ ތިކުދިންނަކީ ދޮންދޫނިތަކެއްހެން މިއަދު ފިޔަޖަހަމުން އުފަލުގަ އުދުހެމުންދާ ކުދިންތަކެއް ކަމުގަ ވާތީ. ތިޔަ ކުދިން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ މޮޅު ކުއްޖެއް ގޮތުގަ ތިކުދިންނަށް ދެމިހުރެވޭނީ މައިންބަފައިންނާ، މުދައްރިސުންނާ އަދި އާއިލާގެ ބަސް އަހައިގެން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް ކާމިޔާބު ދެއްވާނީ މަސައްކަތް ކުރާ ކުދިންނަށްކަން ތިކުދިން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ވާނެ. ތިޔަ ކުދިން އަބަދުވެސް ބޭނުންވާނެ މޮޅު ކާމިޔާބު ހޯދަން، ސްޓޭޖް މަތިން ވަނަ ހޯދަން، ޓްރޮފީ ހޯދަން، ސޭޝް ހޯދަން. އެ ވީއިރު ހުރިހާ ދުވަހެއްގަވެސް، ހުރިހާ ކްލާހެއްގަވެސް ދޭ ފިލާވަޅުތައް ރަނގަޅަށް ހަދަން ވާނެ. އަދި ޓީޗަރުން ދައްކާ ވާހަކަ ކަނުލާ އަޑުއަހަން ވާނެ. އެއްވެސް އެއްޗެއް ނޭނގޭނަމަ، ތަކުރާރުކޮށް ނަމަވެސް ހުރިހާ ޓީޗަރުންނާ ސުވާލު ކުރަން ވާނެ. ކޮންމެ ދުވަހަކުވެސް ދޭ ފިލާވަޅު ގަވާއިދުން ނަހަދާ ކަމަށް ވާނަމަ ދެން ކިހިނެއް ވާނީ؟ ފޮތުގަ ހުންނާނީ މުޅިންވެސް ނަހަދާ ފިލާވަޅު. އެހެންވީމަ އޭގެ ސަބަބުން ދެން ވެގެން ދާނެ ގޮތަކީ، މޮޅު ކުއްޖެއް ގޮތުގަ ވެގެނެއް ނުދާނެ ފިލާވަޅު ނަހަދާ އަދި އެއްޗެއް ދަސްނުވާ ކުދިންނެއް. އެހެންނު؟ އެހެންމަ ސާ އުއްމީދު ކުރަނީ ތިޔަން ކޮންމެ ކުއްޖަކީ ވެސް މޮޅަށް ކިޔަވައިގެން ޔުނިވަރސިޓީ މަރުހަލާޔަށް ގޮސް ޑިގްރީ ހާސިލް ކުރާ ކުއްޖެއް ކަމުގަ ވެގެން ދާނެ ދުވަހަކަށް، އިންޝާﷲ. އަދި ހަމަ އެއާއެކު މިރޭ އަޅުގަނޑު އެންމެހާ ބެލެނިވެރިންނަށް ވެސް ދަންނަވާލަން ބޭނުން ބައެއް ވާހަކަތައް އެބަހުރި. އެންމެހާ ބެލެނިވެރިން، ތިބޭފުޅުންގެ މިތިއްބެވި ތުއްތު ތުއްތު ކުދިން މުޅިން އާ މަރުހަލާޔަކަށް ބަދަލުވެގެން ދާއިރުގަ، ތިބޭފުޅުންގެ ކޮނޑުގަ ވަރަށް ބޮޑު ޒިންމާއެއް މިރޭ އެޅިގެން މިދަނީ. އަދި ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް އެޅިގެން މިދަނީ. އަދި ކުރިއަށް އޮތީ ވަރަށް ބުރަ ދުވަސްކޮޅެއް، ވަރަށް ބުރަ ދުވަސްތަކެއް. މި ތުއްތު ކުދިންގެ މުސްތަގްބަލް އުޖާލާ ކުރުމަށްޓަކާ ހަގީގަތުގަ ތިޔަބޭފުޅުންނަށްވުރެ ބޮޑު ޒިންމާއެއް، ބޮޑު މަސްއޫލިއްޔަތެއް އަދާކުރެވޭނެ އެހެން ބަޔަކު ނެތް. މި ތުއްތު ކުދިންނަކީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންނާ ހަވާލު ކުރައްވާފައިވާ އަމާނާތެއް. އެހެމަ އެ އަމާނާތް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރެވޭނީ ވަރަށް ފަރުވާތެރިކަމާއެކު އެކުދިންގެ މުސްތަގްބަލަށްޓަކާ އެކުދިންނަށް ތިބޭފުޅުން ދައްކަންވީ ރަނގަޅު ފުރުސަތުތައް، ރަނގަޅު ނަމޫނާތައް. އެންމެހާ ބެލެނިވެރިން، ދަރިން ތަރުބިޔަތު ކުރުމުގަ ހިފަންވީ ރަނގަޅު ނަމޫނާޔާ އިރުޝާދު، ﷲގެ ކަލާމްފުޅު ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އެހެރީ ވަރަށް ސާފުކޮށް ފެންނަ. އެ ރިވެތި އިރުޝާދުތަކުގަ ހިފައިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަމެއް ލިބޭކަށްނެތް. ދަރިން ތަރުބިޔަތު ކުރުމުގަ ހިފަންޖެހޭ ވަރަށް ރީތި ނަމޫނާތައް ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ ސޫރަތްތަކުގަ ބަޔާން ކުރައްވާފަ އެބަހުރި. ނަމަވެސް، އޭގެ ތެރެއިން ކާމިޔާބުގެ އައްސޭރިއަކަށް ދިޔުމަށްޓަކާ ހިފަންވީ ބައެއް ނަމޫނާ ބަޔާން ކުރެވިފަ ހުރި އެއް ސޫރަތުގެ ވާހަކަ އަޅުގަނޑު މިރޭ ބަޔާންކޮށްލަން ބޭނުން. އެއީ ލުޤްމާން ސޫރަ. ލުޤްމާން ސޫރަތުގެ 12 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ ޝުކުރުވެރިވުމަށް. މައިންބަފައިންނޭ، ޝުކުރުވެރިވުމަށް ދަރިންނަށް ދަސްކޮށްދޭން ޖެހެނީ މިއަދު. އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާން ދަރިންނަށް ދަސްކޮށްދޭން ވާނެ. އަދި ހަމަ އެއާ އެއްކޮށް މައިންބަފައިންނަށް ވެސް ޝުކުރުވެރިވާން ދަސްކޮށްދޭން ވާނެ. އަދި ލިބޭ މިންވަރަށް ވެސް ޝުކުރުވެރިވާން ދަސްކޮށްދޭން ވާނެ. މިއީ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މި ތުއްތު ކުދިންގެ ހިތްތަކުގަ ބިންވަޅު ނަގަން ޖެހޭ ކަމެއް. ހަމަ އެހެންމެ މިދެންނެވި ލުޤްމާން ސޫރަތުގެ 13 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، އަދި ލުޤްމާންގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ނަސޭހަތް ދެއްވަމުން ވިދާޅުވި ހިނދު ހަނދުމަ ކުރައްވާށޭ، ދަރިފުޅާއޭ ﷲ އަށް ތިބާ ޝަރީކު ނުކުރާށޭ. ހަމަ ކަށަވަރުން ޝަރީކު ކުރުމަކީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝަރީކު ކުރުމަށްވުރެ ބޮޑު ފާފައެއް އެއްވެސް މީހަކު، އެއްވެސް އިންސާނަކު އޭނާގެ އަމިއްލަ ނަފްސަކަށް ނުވެއްދޭނެ. އެއީ ކީއްވެގެން؟ ތިމާގެ ހަޔާ، ދުނިޔަވީ ހަޔާ ނިމުމަށްފަހުގަ ތިމާ ދާނީ އާޚިރަތަށް. އެތަނުގަ ބައްދަލުކުރަން ޖެހޭނީ ހިސާބަށް. އެއީ މި ދުނިޔޭގަ ތިމާ ކުރި ޢަމަލުތަކަށް. އެދުވަހުން މުސްލިމެއް ގޮތުގަ ހެޔޮ ޢަމަލުކޮށްގެން އައި މީހަކަށް މެނުވީ ނަސީބެއް ނެތް، ކާމިޔާބެއް ނެތް. އެހެންކަމުން އިސްލާމް ދީނުގެ ސީދާ ސާދާ ސަރާސަރު މަގުގަ ދެމިހުރެ، ﷲ އަށް ޝަރީކު ނުކޮށް، ދެމިހުރި މީހަކަށް މެނުވީ ކާމިޔާބެއް ނެތްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންމަ ޝަރީކު ކުރުމަކީ ބޮޑު އަނިޔާއެއް. އެއީ އެމީހާގެ އަމިއްލަ ނަފްސަށް ވެވޭ އަނިޔާއެއް. އެހެންވީމަ އެކަމަށް ދަރިން ހާނުވާ، ދަރިންނަށް އެކަން އެލާޓުކޮށް ނަސޭހަތްދީ، ދަރިން ހެޔޮ މަގުގަ ފައިތިލަ ސާބިތުކޮށް، ފަޚުރުވެރި މުސްލިމުން ކަމުގަ އެ ކުދިން ބޮޑެތި ކުރަން އެބަ ޖެހޭ. އަދި ހަމަ އެއާއެއްކޮށް ހަމަ މިދެންނެވި ސޫރަތުގެ 14 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އަދި އެކަލާނގެ ވަޞިއްޔަތް ކުރައްވަނީ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް، އަދި މާބަނޑު ހާލުގަ މައިމީހާ އުފުލި ވޭނާ ބުރަ މި 14 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައެވެ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ދަރީންނަށް އަޅުގަނޑުމެން ހެޔޮކޮށް ނުހިތާ ނަމަ، އެ ދަރިން އަޅުގަނޑުމެންނަށް ހެޔޮކޮށެއް ނުހިތާނެ. އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން. އެ ދަރިން އަޅުގަނޑުމެންނާމެދު ހެޔޮކޮށެއް ނުހިތާނެޔޭ، އަޅުގަނޑުމެން އެ ދަރިންނާމެދު ހެޔޮކޮށް ނުހިތި ވަރަކަށް. އެހެންކަމުން އަޅުގަނޑުމެން އެ ކުދިންނަށް ދައްކަންވީ ހެޔޮ ނަމޫނާ، އެ ކުދިންގެ ކަންފަތުން އެ ކުދިން އަޑުއަހަންވީ ހެޔޮ ވާހަކަ، ހެޔޮ އެއްޗިހި. އަޅުގަނޑުމެން ވަރަށް ގިނައިން ޒަމާނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް އެ ކުދިންނަށް ހޯދާދެމު. ކޮންމެ ކުއްޖަކަށް އައިޕެޑަކާ، އެންމެ ފަހުގެ ޓެބްލެޓަކާ، ދެން ވެސް ހުރި ގެޖެޓެއް ވެއްޖިޔާ އެ އެއްޗެއް އަޅުގަނޑުމެން އެ ކުދިންނަށް ހޯދާދެމު. އޭގެއިން ހަގީގަތުގަ އެ ކުދިންނަށް ދަސްކޮށްދޭންވީ ރިވެތި އަޚުލާގު، ރިވެތި ކަންކަން. އެ ކުދިންނަށް ދަސްކޮށްދޭންވީ ރީތި އުޅުންތައް. އެ ކުދިންނަށް ކިޔާދޭންވީ ނަބިއްޔުންނާ، ރަސޫލުންނާ، ޞަޙާބީންނާ، ތާބިޢީންގެ ރީތި ދިރިއުޅުމުގެ ރީތި ވާހަކަތައް. އަދި ދޮގު ހެދުމާ، މަކަރު ހެދުމާ، އޮޅުވާލުން ހިމެނިގެންވާ ކާޓޫނުތަކާ، ޒާތްޒާތުގެ ފިލްމާ، މިކަންތައްތައް ދެއްކުމަށްވުރެން އެކުދިންނަށް ދައްކަންވީ ހަމަ ޒަމާނީ އެޑިއުކޭޝަނަލް ތައުލީމާ ތަމްރީނު، އެކުދިންނަށް ލިބޭ ގޭމުތައް ނުވަތަ އެކުދިންނަށް އޭގެން ދަސްވާ ކަންކަން، ދަސްވާ ކަހަލަ ކަންކަން އެކުދިންނަށް އޭގެން ދައްކާދޭންވީ. އަދި ހަމަ އެއާއެއްކޮށް މިދެންނެވި ސޫރަތުގެ 16 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފައި ވަނީ، އެ ޢަމަލަކީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ހުރި ޢަމަލެއްކަމުގަ ވިޔަސް، ހިލައެއްގެ ތެރޭގަ ވިޔަސް، އުޑުގަ ވިޔަސް، ބިމުގެ ތެރޭގަ ވިޔަސް، ޤިޔާމަތް ދުވަހުން ﷲ އެ ޢަމަލެއް ގެންނަވާނެތެ. އަދި 17 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައި ވަނީ، ނަމާދު ޤާއިމްކުރާ ވާހަކަ، ހެޔޮ ކަންކަމަށް އަމުރު ކުރުމުގެ ވާހަކަ، ނުބައި ކަންކަން ނަހީ ކުރުމުގެ ވާހަކަ، ޖެހޭ މުޞީބާތްތަކަށް ކެތްކުރަން ޖެހޭ ވާހަކަ، އަދި އާޔަތުގަ ފަހުކޮޅުގަ ވަޙީ ކުރައްވަނީ ކުރިން މި ބަޔާންކުރި ކަންތައްތަކަކީ ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކެއް. އެއީ މުޞީބާތްތަކަށް ކެތްކުރުމާ، ހެޔޮ ކަންތައްތަކަށް އަމުރު ކުރުމާ، ނުބައި ކަންތައްތައް ނަހީ ކުރުމާ، މި ކަންތައްތައް. އަދި ހަމަ އެއާއެކު 18 އަދި 19 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ކިބުރުވެރި ނުވުމަށާ ބޮޑާވެގެންވާ ޙާލުގަ ބިމުގަ ނުހިނގުމަށް، އަދި ހިނގާ ހިނގުމުގަ މެދު މިނަށް ހިނގުމަށް. އަދި އަޑު މަޑުކޮށް ވާހަކަ ދެއްކުމަށް. ބޭފުޅުންނޭ، އަޅުގަނޑުމެން ކިތަންމެ މޮޅު ތިއަރީއެއް، ކިތަންމެ މޮޅު ފޯމިއުލާއެއް، އަދި ކިތަންމެ މޮޅު ނަޒަރިއްޔާތެއް ގެނާ ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާނާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘާ އިދިކޮޅަށް ހިނގައިގެނެއް އަޅުގަނޑުމެންނަކަށް ކާމިޔާބެއް ނުލިބޭނެ. އެކަން އަޅުގަނޑުމެންގެ ދަރިންނަށް ވަރަށް ބޮޑަށް ވިސްނާދޭން އެބަޖެހޭ. އަދި ހަމަ އެއާއެކު އިސްލާމީ ޙަޟާރަތުގެ ތެރެއިން، އިސްލާމީ ޙަޟާރަތުގެ ތާރީޚުގެ ތެރެއިން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، އިސްލާމީ ވެރިކަން ދުނިޔޭގެ އިރާ ހުޅަނގަށް އަދި އުތުރާ ދެކުނަށް ސައިލެއްހެން ފެތުރިގެން ދިޔައީ، ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެންނެވި އެކަލާނގެ ކަލާމްފުޅާ ސުންނަތުގަ ހިފަހައްޓައިގެން ތައުލީމާ ޢިލްމު ފަތުރައިގެން ދިޔުމުގެ ނަތީޖާއެއް ގޮތުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ އަޑުއަހަން އިސްލާމިކް ގޯލްޑަން އޭޖޭ މިކިޔާ ޒަމާނުގަ، އޭރުގެ އަންދަލުސް، މިހާރުގެ ސްޕެއިނާ ޕޯޗުގަލް ހިމެނޭ ސަރަހައްދާ، މިހާރުގެ ރަޝިޔާގެ ހުޅަނގު ބިތާ އޭރު އިރުމައްޗާ، އަދި މެދުތެރެ އޭޝިޔާޔާ، ދެކުނު އޭޝިޔާޔާ، އަރަބިއަން ޕެނިންސިއުލާ އަދި ފާރިސް ކަރަ ހިމެނޭ ސަރަހައްދުގަ އުފެދުނު އިސްލާމީ ޙަޟާރަތްތަކަކީ ދުނިޔޭގެ އޭރުގެ އެންމެ ކުރިއަރާފަހުރި ޙަޟާރަތްތައް. މިއަދުވެސް ތިބޭފުޅުން ސްޕޭނުގެ ގްރަނާޑާ، ސެވިއްޔާ، ވެލެންސިއާ އަދި ކޮޑޯބާ މި ސިޓީތަކާ އަދި ހަމަ އެއާއެކު އުޒްބަކިސްތާނުގެ ބުޚާރާ ފަދަ ސިޓީތަކުން މިއަދުވެސް ފެންނަން އެހެރީ އޭރުގެ މުސްލިމުން އޭރުގެ ޢިލްމުވެރިކަން ފެނިގެންދާ ބިނާތައް އަދިވެސް އެހެރީ ފެންނަން. އެހެމަ އަޅުގަނޑުމެން ދަރިންނަށް އަޅުގަނޑުމެން ހިތްވަރު ދޭންވީ، ނަސޭހަތް ދޭންވީ، އެކުދިންނަކީ ޢިލްމުވެރި ބަޔަކަށް ވޭތޯ، ޢިލްމަށްޓަކާ ގަދަ އަޅާ މަސައްކަތް ކުރާ ބަޔަކަށް ވޭތޯ، އެކުދިންނަށް އަޅުގަނޑުމެން ހިތްވަރު ދޭން ޖެހޭނެ. އެންމެހާ ބެލެނިވެރިންނޭ، ހަގީގަތުގަ ދަރިންނަށް ދެކެ ލޯބިވުމަކީ އެކުދިން ބުނާހާ އެއްޗެއް ހޯދާދިނުމެއް ނޫން. ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް ހީވޭ އެކުދިން ބުނާހާ އެއްޗެއް ހޯދާދިނުމަކީ ނުދީފިއްޔާ އެ ލޯބި ނުވަނީ. އެއެއްނޫން. ދަރިންދެކެ ހަގީގީ ލޯބި ވާކަމުގަ ވާނަމަ، އެކުދިންނަށް ދޭންވީ އިސްލާމީ ތަރުބިޔަތު. މިންވަރަށް އީމާންވުމަށް ކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭނެ. އަދި ހަމަ އެއާއެއްކޮށް ކެތްތެރިވުމަށްވެސް އެކުދިންނަށް ދަސްކޮށްދޭން އަޅުގަނޑުމެން ޖެހޭނެ. އަދި ހަމަ އެއާއެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟުކުރައްވާފަ ނަމާދުތައް ބަރާބަރަށް އަދާކުރުމަށާ އަޅުކަންތައް އޭގެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމަށްވެސް އެކުދިންނަށް ދަސްކޮށްދޭން ޖެހޭނެ. މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަކޮޅު ދިގުވެގެން ދާތީއާ އެއްކޮށް އަޅުގަނޑު ކުރުކޮށްލަން ގަސްތުކުރަން. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަވާ މި ހުރިހާ ލޮބުވެތި ދަރިންނަކީ އަޅުގަނޑުމެންގެ ލޮލުގެ ފިނިކަން ކަމުގަ ލައްވާ، އެކުދިންގެ ފަރާތުން ދެދުނިޔޭގެ ބާއްޖަވެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔުން. އަދި ހެޔޮ ނަމޫނާ ދައްކާ އޯގާތެރި މައިންބަފައިން ކަމުގަ ވުމުގެ ހެޔޮ ތައުފީގު އަޅަމެން މައިންބަފައިންނަށްވެސް ދެއްވުން. ހުރިހާ ކުދިންނާ ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބާއްޖަވެރި އަދި ނިޔާމަ ދުވަސްތަކަކަށް އަޅުގަނޑު އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ފަހުރުވެރި ހަފްލާގެ ހައިބަތު އިތުރުކޮށްދިން ސަބަބަކަށް ޝަރަފްވެރި މެހެމާނު ދެއްވެވި ދަރުސް ވީކަން ކަށަވަރޭ. ލޯތްބާ ކުލުނު ފުރިވާ ބުއްސެއް ރުޅިއެއް ނުމެވާ. ބެލެނިވެރިން މަތިވެރިއޭ ލޯބިން ހިއްސާވާނެ. ދެން މިއޮތީ ބެލެނިވެރިއެއްގެ ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޔޫކޭޖީ ޑީގެ ބެލެނިވެރިއެއް ކަމުގައިވާ އަލްފާޟިލާ ހަދީޖާ އިލްހާމާ. އަލްފާޟިލާ ހަދީޖާ އިލްހާމާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢިލްމުގެ ނޫރުން ހިތްތައް އަލިކުރެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އުނގެނުމާ އުނގަންނައިދިނުމަކީ އިސްލާމް ދީނުގެ އެއް އަސާސް ކަމުގަ މި އުއްމަތަށް މިސާލު ދެއްކެވި ކައުސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަލްފާޟިލް އަޙްމަދު އަމީން މުޙައްމަދު، ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރ، ޑޮކްޓަރ އަޙްމަދު ފައިސަލް، ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ، ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ އައިޝަތު ޒިފާފް، ސުޕަވައިޒަރުން، އަދި ލޮބުވެތި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ޖަލްސާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބެލެނިވެރިން، އަދި މިރޭގެ ޝަރަފްވެރިން ކަމުގައިވާ ދަސްވެނިވި ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ބެލެނިވެރިއެއްގެ ފަރާތުން ބަހެއް ދަންނަވާލުމަށް ފުރުޞަތު ލިބިގެން ދިޔުމަކީ އަޅުގަނޑަށް ލިބުނު ނުހަނު ބޮޑު ޝަރަފަކާ އުފަލެއް. އެހެންކަމުން މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ސްކޫލުގެ އިސް ވެރިންނަށާ މެނޭޖްމަންޓަށް ނުހަނު އިޙްތިރާމާ އެކު ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މި ޕޯޑިއަމްގަ ހުއްޓި ހުންނައިރު އަޅުގަނޑުގެ ހިތްވަނީ އުފާވެރިކަމާ ޝުކުރުން ފުރިފަ. އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ، އަޅުގަނޑުމެންގެ ހިތުގެ ފިނިކަމާ، ލޮލުގެ ނޫރުކަމުގައިވާ ތުއްތު ދަރިންގެ ތަޢުލީމީ ޙަޔާތުގެ ބިންގާ އެޅިގެން ދިޔަ ތަނަކީ މި މަދަރުސާ ކަމުގައިވުން. އެދަރިންގެ ފުރަތަމަ މުދައްބިރުންނަކީ މި ސްކޫލްގެ ލާމަސީލް މުދައްރިސުން ކަމުގައިވުން. އަދި ހަމައެހެންމެ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުންނާ ޕީޓީއޭ މެމްބަރެއްގެ ހައިސިއްޔަތުން މި ވޭތުވެދިޔަ އަހަރުތަކުގަ ސްކޫލަށް ޚިދުމަތްކުރުމުގެ ފުރުޞަތު ލިބުމަކީ ވެސް އަޅުގަނޑަށް ލިބުނު ނުހަނު ބޮޑު އުފަލެއް. އާދެ، އަޅުގަނޑުމެންގެ ހިތުގެ މޭވާކަމުގައިވާ ދަރިންނަށް ތަޢުލީމީ ބިންގާ އަޅައިދިނުމަށްޓަކާ ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލް އިޚްތިޔާރުކުރީ ނުހަނު އިތުބާރާއެކު، އަދި އެހާމެ ފޮނި އުއްމީދާއެކު. ތުއްތު ކުދިންނަށް އުނގަންނައިދިނުމުގަ ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލުން މި ވޭތުވެ 10 އަހަރު ހޯދާފައިވަނީ ވަރަށް ކުލަގަދަ ކާމިޔާބީތަކެއް. އެއީ ކަޅުފޮއި ރެއެއްގަ މެދުއުޑުގަ ބަބުޅާ އަލިގަދަ ތަރިތަކެއް ފަދައިން ފެންނަން އޮތް ހަގީގަތެއް. މިއަދު އަޅުގަނޑުމެންގެ ދަރިން މި ހިޔާވަހިކަމުން ދަސްވެނިވެގެން ނިކުންނައިރު، އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް ލިބިފައިވާ އެންމެ ބޮޑު ޔަގީންކަމަކީ، މި ކުދިންނަކީ ޅަފަތުގެ ތަޢުލީމީ މަރުހަލާގަ ކާމިޔާބު، އަމިއްލަ ނަފްސަށް އިތުބާރުކުރާ، ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ، ހުނަރުވެރި، އިސްލާމީ ރިވެތި ސިފަތަކުން ޒީނަތްތެރިވެފައިވާ، އިސްލާމީ ތަރުބިއްޔަތުން ތަރުބިޔަތުގެ ބިންގާ އެޅިފައިވާ ކުދިން ކަމުގަ ވެފައިވުން. ޢިލްމީ ރޮނގުން ޤާބިލް ކުދިންތަކެއް ކަމުގަ ވެފައިވުން. އެގޮތުން އެކުދިންގެ ޙަޔާތުގަ ދެން ފަށާ ތަޢުލީމީ މަރުހަލާއަށް ނުހަނު ފުރިހަމަޔަށް ތައްޔާރުކުރެވި، ފައްކާކުރެވިފައިވުން. އަޅުގަނޑުމެންނަށް މި ޔަގީންކަން ލިއްބައިދިނީ ދޮންދޫނި ބަގީޗާގެ ތި ޑަރޯގާއިންގެ ހީވާގި ބުރަ މަސައްކަތްތަކުން. ތުއްތު ޅަ ސިކުނޑިތަކަށް އިސްލާމީ ނޫރު ފޯރުކޮށްދީ، ރިވެތި ސިފަތަކުން އެދަރިން ތަރުބިއްޔަތު ކުރައްވާފައިވާތީ. ދަރިވަރުންގެ ހިތްތަކުގަ ދީނީ ރޫޙު އާލާކުރުމަށް ޤުރުއާން މުބާރާތާ، ދުޢާ ކިޔުމުގެ މުބާރާތް ފަދަ ތަފާތު އެކިއެކި ހަރަކާތްތައް ހިންގަވާފައިވާތީ. މީގެ އިތުރުން ރައިވަރު ކިޔުމުގެ މުބާރާތާ، ވާހަކަ ދެއްކުމުގެ މުބާރާތްތައް ފަދަ ތަފާތު މުބާރާތްތަކުން ހުނަރުތައް ތަރައްޤީވެފައިވާތީ. އުނގެނުމުގެ ހަފްތާ ނިމުން ފާހަގަކުރުމަށް ކުރިއަށް ގެންދެވުނު ހަރަކާތްތަކާ ވަރަށް ކާމިޔާބުކަމާއެކު، މިއަހަރުވެސް ހިންގާފައިވާ ރީޑިން ކޭމްޕް ފަދަ ހަރަކާތްތަކުން އަޅުގަނޑުމެންގެ ދަރިން ދިވެހި އަދަބިއްޔާތާ މާދަރީ ބަހަށް ލޯބިޖެހި، ދިވެހި ވަންތަކަމަށް އަހުލުވެރިވެގެން ގޮސްފައިވާތީ. ޖުމްލަކޮށް، ދަރިވަރުންގެ ތަރައްޤީއަށާ ކުރިއެރުމަށް އިސްކަން ދެއްވައިގެން ތަފާތު ހަރަކާތްތައް ކުރިއަށް ގެންގޮސްފައިވުމަކީ ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ނުހަނު އުފާކުރާ ކަމެއް. އަދި ހަމަ އެހެންމެ ދަރިވަރުންގެ ޖިސްމާނީ އަދި ނަފްސާނީ ދުޅަހެޔޮކަމަށް ސަމާލުކަން ދެއްވައިގެން ކުރިއަށް ގެންދިޔަ ފުޓްބޯޅަ މުބާރާތާ، ހޭންޑްބޯޅަ މުބާރާތާ، ސްޕޯޓްސް މީޓް ފަދަ ހަރަކާތްތަކަކީ ވެސް ދަރިވަރުންގެ ކުރިއެރުމަށް ކޮށްދެއްވި ނުހަނު އަގުހުރި މަސައްކަތްތަކެއް. ދަރިވަރުންނާ، ބެލެނިވެރިންނާ އަދި އާންޓީމެން އެކުގަ ބައިވެރިވި ތަފާތު ހަރަކާތްތައް ވެގެންދިޔައީ ދޮންދޫނި ސްކޫލްގެ ބަގީޗާއިން ނިކުމެގެންދާ ދޮންދޫނިތަކުގެ ހަނދާނުގެ ޖާޑީގަ ރައްކާތެރިކުރެވިގެންދާނެ މައުނަވީ ހަނދާންތަކަކަށް. މި ހުރިހާ ކަމެއްގެ ސަބަބުން އެނގި ޔަގީންވަނީ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަކީ ދަރިވަރުންގެ ޅަފަތުގެ ތައުލީމީ ބިންގާ އެޅުމަށް އެންމެ އެކަށޭނެ ބިނާކަން، އެންމެ ރައްކާތެރި އެއް ހިޔާކަން. ދަރިވަރުންނާ ގުޅޭ ކިތަންމެ ކުޑަ ކަމަކަށްވެސް ސްކޫލުން ދެއްވާ އަހައްމިޔަތުކަމަކީ އަޅުގަނޑުމެން ބެލެނިވެރިން ނުހަނު ޝުކުރުވެރިކަމާއެކު ބަލައިގަންނަ ކަންކަން. މި ހުރިހާ ކަމެއް މިގޮތަށް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދިޔުމުގަ އިސް މުޝީރެއްގެ ގޮތުގަ އަދި އާރުކާޓީގެ ގޮތުގަ ހުންނެވި ސްކޫލްގެ ޕްރިންސިޕަލް އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީއަށް ވަރަށް އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ސަރުކާރުގެ ތައުލީމީ ސިޔާސަތު ބަދަލުވާ ކޮންމެ ފަހަރަކު އެކަމުގެ އެންމެ ބޮޑު އަސަރެއް ކުރަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް. އަދި އެކަމުގެ އެންމެ ބޮޑު ބުރައެއް އުފުލަން ޖެހެނީ އަޅުގަނޑުމެންގެ ލޭފަވެތި ޓީޗަރުންނަށް. 2023 2024ގެ ދިރާސީ އަހަރުގެ ކަލަންޑަރަށް ގެނެވުނު ބަދަލާއެކު، ތައުލީމީ އަހަރު ވަރަށްވެސް ބޮޑަށް ކުރުވެގެން ދިޔަ. އަދި ވަރަށް ގިނަ ބަންދު ދުވަސްތަކެއް ވެސް ދެވަނަ ޓާމުގަ ހިމެނިގެން ދިޔަ. ނަތީޖާގެ ގޮތުން ސްކޫލުން ހިންގުމަށް ރާވާފައިވާ ވަރަށް ގިނަ ހަރަކާތްތަކަށް ވެސް ބަދަލު ގެނެސް، ބައެއް ހަރަކާތްތައް ކެންސަލް ވެސް ކުރަން ޖެހުނު. ނަމަވެސް، ހަރަކާތްތަކަށް ބަދަލު ގެނައުމުގަ ވެސް ދަރިވަރުންނަށް އެންމެ ފައިދާހުރި ގޮތް ސްކޫލުން އިސްކުރެއްވިކަން އުފަލާއެކު ފާހަގަކޮށް، އެންމެހާ ބެލެނިވެރިންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ނުހަނު އިޙްތިރާމާއެކު ޝުކުރު ދަންނަވަން. ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަކީ ކާމިޔާބު ޢިލްމީ މަރުކަޒަކަށް ހެއްދެވުމަށްޓަކާ، ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަލްފާޟިލާ އާއިޝަތު ޒިފާފް، އާދެ، ޒިފާ އާންޓީގެ ރޭވުންތެރިކަމާ ދެއްވާ ސަމާލުކަން މިފަދަ ފުރުސަތެއްގަ ފާހަގަކޮށްނުލާ ދޫކޮށްލުމަކީ ވެވޭ ބޭއިންސާފަކަށް ނޫނީ ނުވާނެ. މިއަހަރުގެ ދިރާސީ އަހަރުގެ ތައުލީމީ ކަލަންޑަރަށް ގެނެވުނު ބަދަލާއެކުވެސް، ދަރިވަރުންގެ ކިޔެވުމަށް ހުރަސް ނޭޅޭނެ ފަދަ ގޮތަކަށް ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމް ވަނީ ވަރަށް ފުރިހަމައަށް ހަމަޖައްސަވާ ދެއްވާފާކަން ފާހަގަ މިކޮށްލަނީ ޝުކުރުވެރިކަމާއެކު. އަދި ސްކޫލުން ކަނޑައަޅާފައިވާ ބެންޗްމާކަށް ކުދިން ވާސިލް ކުރުމަށްޓަކާ އިތުރަށް މަސައްކަތް ކޮށްދޭންޖެހޭ ކުދިންނަށް އެ ފުރުސަތު ވަނީ ފޯރުކޮށްދެއްވާފަ. ދަރިވަރުންނަކީ ކާމިޔާބު ކުދިބަޔަކަށް ހެދުމަށްޓަކާ ޓީޗަރުންނަށް ކުރިއަށް ދާންވީ މަގު ކޮށާ އަލިކޮށްދެއްވަމުން، ބެލެނިވެރިންނާ ގާތް ގުޅުމެއް ބާއްވަވައިގެން، ޚާއްޞަކޮށް ޕީޓީއޭއާ ގާތް ގުޅުމެއް ބާއްވަވައިގެން، ޒިފާ އާންޓީ އެ ކުރައްވަވާ އަގު ނުކުރެވޭ ނަމޫނާ މަސައްކަތަށް ނުހަނު އިޙްތިރާމާ ލޯތްބާއެކު ޝުކުރުގެ ގުލްދަސްތާއެއް ބަރުތީލަކުރަން. އަޅުގަނޑުމެންގެ ތުއްތު ދަރިންނަށް އެންމެ ލޯތްބާއެކު ތަފާތު ކުރުމެއް ނެތި އުނގަންނަވައިދެއްވާ ހިންމަތްތެރި މުދައްރިސުން، އެންމެ ކެތްތެރި މުދައްބިރުން، ދަރިވަރުންގެ ލޯބިވާ އާންޓީން، ދަރިވަރުންގެ ޖިސްމާނީ އަދި ނަފްސާނީ ތަފާތުތަކަށް ސަމާލުކަން ދެއްވައިގެން، އެއްވެސް ކުއްޖަކު ބާކީ ކުރުމެއް ނެތި އެކުދިންނަށް އުނގަންނަވައިދެއްވަނީ ނުހަނު ކެތްތެރިކަމާ ހަންހާރަވެތިކަމާއެކުގާކަން ފާހަގަކޮށްލަން. ވާދަވެރި އެހެން ސްކޫލްތަކަށްވުރެ ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލް ޚާއްޞަވެގެންދާ އެއް ސަބަބަކީ އެއީ. ލޮބުވެތި މުދައްރިސުން ތިޔަ ކުރައްވާ ނަމޫނާ ޚިދުމަތް އަޅުގަނޑުމެން ބެލެނިވެރިންގެ ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގަންނަ ހާލު، ލޯތްބާ އިޙްތިރާމާއެކު އެ ޚިދުމަތްތަކަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ހިތުގެ އެއްބައި ކަމުގައިވާ ތުއްތު ދަރިންނަށް އަމާން ރައްކާތެރި ވެއްޓެއްކަމުގަ ހައްދަވާ، އުފާވެރިކަމާ، ކުޅިވަރާ މަޖަލުގެ ތެރެއިން އުނގެނުމަށް މަގުފަހިވެފައިވާ ކާމިޔާބު ޢިލްމީ ވެއްޓަކަށް ހެއްދެވުމަށްޓަކާ، ސްކޫލުގެ އިސް ވެރިންނާ، މުދައްރިސުންނާ، ދައްތަމެންނާ، ޖުމްލަކޮށް ހުރިހާ މުވައްޒަފުން ކުރައްވަވާ އަގު ނުކުރެވޭ މަސައްކަތަށް އަޅުގަނޑުމެން އެންމެހާ ބެލެނިވެރިން ދަރަނިވެރިވާ ހާލު، ނުހަނު އިޚްލާޞްތެރި ޝުކުރެއް އަދިވެސް އެއްފަހަރު އަރިސްކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތުން ދޮންދޫނި ލިޓުލް ލާނާސް ޕްރީ ސްކޫލަށް އަރުތަވެރި މުސްތަޤްބަލެއް އަދި އަދަށްވުރެ ފެހި މާދަމާއެއް މިންވަރު ކޮށްދެއްވުން. މި ޢިލްމީ މޫރިތި ދަންމަރުގެ އަލި އިތުރަށް ގަދަވެ ފެތުރިގެން ދިޔުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ނަންބަރުގެ މިހިސާބުން ދެން މިއޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑުމެންގެ ލޮބުވެތި ޕްރިންސިޕަލްގެ އަރިހުން ދަންނަވަން. ޕްރިންސިޕަލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، އަދި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާނުންގެ ތެރެއިން ކުޑަކުދިންގެ ޚާއްޞަ ޑޮކްޓަރ، ޑޮކްޓަރ ފައިސަލް، ދޮންދޫނީގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް، އަޅުގަނޑުގެ ލޮބުވެތި އަންހެނުން ޒިފާ އާންޓީ، ސުޕަވައިޒަރސް، ޓީޗާސް، އެންމެހާ ލޮބުވެތި ބެލެނިވެރިން، އަދި މިރޭގެ ޝަރަފްވެރި ދަސްވެނިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އެއްފަހަރު ހުރިހާ ކުދިން އެއްކޮށް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މި ވަރަށް ދަންވެސް ވެއްޖެކަން އެނގޭ، އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށްވެސް ނެތިން. ނަމަވެސް، މިފަދަ ޙަފްލާއެއްގަ ޝުކުރުގެ ބަހެއް ބުނުން އެއީ ކޮންމެހެންސް ކުރަންޖެހޭ ކަމެއް. އެގޮތުން އަޅުގަނޑުމެން ދަންނަވާލެއްވުމަށް އަޅުގަނޑުމެން ދިން ދަޢުވަތު ގަބޫލު ކުރައްވާ، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަޅުގަނޑުމެންގެ އަޚް މުޙައްމަދު އަމީން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ހަމަ އެފަދައިން، ޑޮކްޓަރ އަޙްމަދު ފައިސަލް އަޅުގަނޑުމެންގެ މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ އިތުރު ޝަރަފެއް. އާދެ، އެންމެ ފަހު ވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެންގެ މި ޖަލްސާގެ މި ދެވަނަ ދަންފަޅީގެ އެޖެންޑާ ބަދަލުވެގެން ދިޔަ. އަދި އެ ބަދަލުތަކާ އެކުގަ ވެސް އަޅުގަނޑުމެންގެ ޖަލްސާ ފުރިހަމަކޮށްދެވުމުގަ ތިޔަ ދެ ބޭކަލުން އަޅުގަނޑުމެންނަށް ތިޔަ ދެއްވި އެއްބާރުލުމަށް އަޅުގަނޑުމެން ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. މިއާއެކު އަޅުގަނޑު މި އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަސްވެނިންނަށް ކުޑަ އެއްޗެއް ބުނެލުމަށްފަހުގަ ބެލެނިވެރިންނަށް ވެސް އަޅުގަނޑުގެ ބަހެއް ދަންނަވާލާނަން. އެގޮތުން މި ލޮބުވެތި ދޮންދޫނިތަކަށް ޕްރިންސިޕަލް ބުނެލަން ބޭނުންވަނީ، ތިކުދިން މިއަންނަ އަހަރު ތިކުދިން ގްރޭޑް 1ގަ އުޅޭއިރުގަ ވެސް ތިކުދިންނަކީ ތަޢުލީމީ ގޮތުން އިސްނަގާ ކެރިގެން ކިޔަވާ ރަނގަޅު ރަން ވަނަތަކެއް ހޯދާ ކުދިންތަކަކަށް ވާން ވާނެ. އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދޮންދޫނީގެ ދަސްވެނިން މިއަދު އޯލެވެލް ނިންމާ މިއަހަރު ގައުމަށް ޚިދުމަތްތެރި ކުދިންތަކެއް ގޮތުގަ ވެގެން ދިޔަ. މިރޭ އަޅުގަނޑު މި އިސްލާމިކް މަރުކަޒުގެ ނަމާދު ކުރާ މާލަމުން ފައިބަން ދިޔައިރު އަޅުގަނޑާ ބައްދަލުވެގެން ދިޔަ ދޮންދޫނީގެ އިސްދަރިވަރުންގެ ތެރެއިން ކުއްޖަކާ. އެކުދިން މިއަދު އަޅުގަނޑުމެންނަށްވުރެ ބޮޑެތި. އެކުދިންނަކީ ގައުމުގެ އެކި ދާއިރާތަކުގެ ޚިދުމަތްތެރިން ކަމުގަ ވެގެން ހިނގައްޖެ. އެހެން އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދޮންދޫނިތަކަށް އެފަދަ މުސްތަޤްބަލެއް. އަދިވެސް އެއްފަހަރު ތިކުދިންނަށް ތަހުނިޔާއާ މުބާރަކްބާދީ ރައްދުކުރަން. ބެލެނިވެރިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި އަޅާދޭ ބިންގަލަކީ އެކުދިންގެ ތަޢުލީމީ ޙަޔާތަށްޓަކާ ވަރަށް މުހިއްމު ބިންގަލެއް. ވަކިން ޚާއްޞަކޮށް ޕްރީސްކޫލްގެ ތަޢުލީމާ އަދި ފަށާ ތަޢުލީމްގެ ތެރޭގަ އެކުދިންނަށް އަޅުގަނޑުމެން އެބަ ދެމު ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް، ތަރުބިޔަތްތަކެއް. މިއަހަރު ޚާއްޞަކޮށް މި ކޮވިޑްގެ ވަބާއަށް ފަހުގަ އަދިވެސް ގައުމު ހަމަޖެހެމުން މި އިޖްތިމާޢީ ގުޅުންތައް އަލުން ކުރިން އޮތް އޮތުމުގެ މައްޗަށް ރުޖޫޢަވަމުން ދާއިރުގަ ފާހަގަކޮށްލަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ، ކޮވިޑަށް ފަހުގަ މި ވޭތުވެދިޔަ ތަޢުލީމީ ދެ އަހަރު ތެރޭގަސް ފާހަގަވެގެން ދިޔައީ، ދަރިވަރުންގެ ހާޒިރީ ވަރަށް ބޮޑަށް ދަށްވެގެން ދޭ އެބަ. ކޮވިޑްގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވަމުން ދިޔައީ ކިރިޔާވެސް ހުން ރޯގާ ހުރެއްޖެ ނަމަ ސްކޫލަށް ނުފޮނުވުމަށް، އެ ނިއު ނޯމަލްގަ ކިޔަވަމުން ދިޔައިރުގަ. އެއަށް ފަހުގަ ވެސް އަދިވެސް ހަމަ އެ ޓްރެންޑް މިދަނީ. މިއަހަރު އަޅުގަނޑުމެން މި ރިޕޯޓް ފޯމް ތައްޔާރު ކުރުމާ އަދި މިކަންކަމުގަ ބަލާލިއިރުގަ ފެނިގެން ދަނީ، މި ޓާމްގެ ތެރޭގަ 15 ދުވަސް، 20 ދުވަސް ވެސް ހާޒިރުވެފައިވާ ކުދިން އެބަ ތިބި. އެއަށްވުރެ މަދުން ހާޒިރުވެފައިވާ ކުދިން އެބަ ތިބި. އާންމު ގޮތެއްގަ ބަލާއިރު 40އަކަށް ދުވަހު ހާޒިރުވުން އެއީ އެވަރެޖް ކަމުގަ ފެނިގެންދޭ. އެހެންވީމަ ޓާމެއްގެ ދެބައިކުޅަ އެއްބައި ހާޒިރު ނުވުމަކީ ވަރަށް ބޮޑު އެއްޗެއް ކުއްޖާ ގެއްލިގެންދާ ކަމެއް. މީގެ ތެރެއިން އެއްކަމަކީ ބެލެނިވެރިންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ސްކޫލަށް އެ ކުއްޖާ މި ގެންނަނީ، އެ ކުއްޖާ މިދެނީ ވަރަށް މުހިއްމު ފިލާވަޅެއް. އެއީ އެ ކުއްޖާ އިޖްތިމާޢީ ގޮތުން އެ ކުއްޖާއަށް ދޭ ތަރުބިޔަތަކާ، ތަޢުލީމީ ގޮތުން ދޭ ތަރުބިޔަތަކާ، އެކުދިން ކަންކަމަށް އިޙްތިރާމް ކުރުމަށް، ގަޑިއަށް ފަރުވާތެރިވުމަށް، އެކުދިން އަދާކުރަންޖެހޭ ޒިންމާތައް އެކުދިންނަށް ދަސްކޮށްދިނުމަށްޓަކާ ދެވޭ ފިލާވަޅުތަކެއް. ކިރިޔާ ހަމަ ކަމެއް ވެލާއިރަށް، ކިރިޔާވެސް ދާން ބޭނުން ނުވާ ދުވަހެއްގަ، ނިދާލަން ބޭނުންވާ ދުވަހެއްގަ، ދަރިފުޅާ ދެން ރަނގަޅުވާނެ ނުދިޔަސް، އެ ވިސްނުން އަޅުގަނޑުމެން ދޭނަމަ، އެކުއްޖާ ނުވާނެ ހިންމަތާއެކު މަސައްކަތް ކުރާ ކުއްޖަކަށް. އަޅުގަނޑު ނުދަންނަވަން ބަލިވެފަ، ރޯގާ ޖެހިފަ ހުން އައިސް ހުރި ކުއްޖަކު ސްކޫލަށް ފޮނުވަދޭށެކޭ. އެކަމަކުވެސް، އަޅުގަނޑުމެން ދަސްކޮށްދޭންޖެހޭ އެ ތުއްތު ކުދިން ހިތްވަރާއެކު މަސައްކަތް ކުރަން. މިއަދު އެ ރޫޙު އަލުން އާކުރަންޖެހޭ އެބަ. އަޅުގަނޑުމެން ދަސްކޮށްދޭންޖެހޭ އެބަ އެ ކުދިންނަށް، އެ ކުދިން އަދި ބޭނުންހާ ގޮތަކަށް އުޅުމެއް ނޫންކަން އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދިރިއުޅުން ދާނެ ގޮތަކީ. ތިމާ އަދި ބޭނުން ނުވިޔަސް ވެސް ބައެއް ކަންކަން ކުރަން ޖެހޭނެކަން. ދަރިފުޅު ހަމަ ބޮޑާ ހާކާލާއިރަށް އެ ކުއްޖާ ބޭނުންހާ ކަމެއް ކޮށްދިނުމަކީ އެ ކުއްޖާ ދެވޭ ވަރަށް ނުރަނގަޅު ތަރުބިޔަތެއް. ހަމަ މިއާއެކު ކުދިން ހަމައެކަނި ސްކޫލަށް ފޮނުވުން އެކަންޏެއް ވެސް ނޫން. އަޅުގަނޑުމެން އޮރިއެންޓޭޝަންގަ އަޅުގަނޑު ދަންނަވަން ގަޑިޖެހިގެން ވިޔަސް ފޮނުވާ ދެއްވައްޗޭ. އެކަމަކު އަސްލު ހަގީގަތުގަ ކުއްޖާ ސްކޫލަށް ނުފޮނުވުމާ އަދި ކުއްޖާ ކޮންމެ ދުވަހަކު ގަޑިޖެހިގެން އައުމަކީ ވެސް އެ ކުއްޖާގެ ސެލްފް ކޮންފިޑެންސް، އެ ކުއްޖާގެ ނަފްސަށް އޮންނަ އިތުބާރަށް ވަރަށް ބޮޑު ހުރަހެއް އެޅި، އެ ކުއްޖާ ކެރުމާ، އެ ކުއްޖާ ކުރިމަތިލުމާ، ކަންކަމާ އެ ކުއްޖާގެ އޮންނަ ކޮންފިޑެންސް ގެއްލިގެންދާ ކަމެއް. އެހެން ބެލެނިވެރިން މިކަންކަމާ މެދު ވިސްނާ ވަޑައިގެން، އަޅުގަނޑުމެންގެ ދަރިވަރުން އަޅުގަނޑުމެން ރަނގަޅު ތަރުބިޔަތެއް ދިނުމަށް ވިސްނެވުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް. އެކުދިން ހާޒިރު ވާންޖެހޭ ސްކޫލްގެ ކަންކަމަށް ފަރުވާތެރިވުމަށް، އެ ގަވާއިދުތަކަކީ އަޅުގަނޑުމެން ޙުރުމަތްތެރިކޮށް ހިތަންޖެހޭ ގަވާއިދުތަކެއްކަން ކުދިންނަށް ވިސްނާދޭންޖެހޭ އެބަ. މިއަދު އަޅުގަނޑުމެން އެންމެން ވެސް މި ދައްކަމުންދަނީ ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން އަލުން ރަނގަޅު ކުރަން ވެއްޖެ. އަލުން ރަނގަޅު ކުރަންވީ ކިހާ ހިސާބަކުންތޯ؟ އެއީ މި ތުއްތު ކުދިންގެ ޖީލު ރަނގަޅު ތަރުބިޔަތެއްގެ މަތީގަ ފަށާދީގެން. މިއަދު ތިބޭފުޅުންނަށް ފެނިގެން ދިޔައީ ތުއްތު ކުދިންގެ ތެރެއިން އެއްފަތް، ދެފަތް، ހަތަރު ފަތް، ހަތް ފަތް، 15 ފަތް ދަސްކޮށްފައިވާ ކުދިން ޤުރުއާނު. އެކުދިންގެ އެ ދަސްކުރި ފިލާވަޅުތައް ހަނދާން ނައްތާ ނުލާ އެކުދިންނަށް މުރާޖަޢާ ކޮށްދީ، އަދި އިތުރު ހަރުފަތަކަށް އެކުދިންގެ ޤުރުއާން ހިތްދަސްކުރުމުގެ ކަންތައް ކުރިއަށް ގެންގޮސްދެވުމަކީ ބެލެނިވެރިން ހިންމަތާ އެއްކޮށް މަސައްކަތްކޮށްގެން ކުރެވިދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިއަކު އޯލެވެލް ނިމޭއިރުގަ ބެލެނިވެރިން ވެސް ތިބޭނެ އެކުދިންނާއެކު އޯލެވެލް ހަދާ ހިސާބަށް ގޮއްސަ. އެއީ އެހާވަރަށް އެކުދިންނާއެކު ގުރުބާން ވެގެން މެނުވީ އަސްލު އަޅުގަނޑުމެންގެ ދަރިއަކު ތަޢުލީމީ ނިޒާމް ނިމިގެން، ތަޢުލީމުގެ ނިޒާމުގެ ތެރެއިން ކާމިޔާބުކަމާއެކު ނުކުމެގެން ނުދޭ. އެހެންމަ އަޅުގަނޑުމެން ބެލެނިވެރިން އެފަދަ ތަރުބިއްޔަތެއްގެ މަތީގަ އަޅުގަނޑުމެންގެ ބެލެނިވެރިންގެ ކިބާގަ އެފަދަ އަޚުލާގަކާ ސުލޫކެއް ހުރެގެން އަޅުގަނޑުމެންނަށް ދަރިވަރުންނަށް އެ އަޚުލާގާ ސުލޫކާ ދިރިއުޅެން ދަސްކޮށްދެވޭނެ. އެފަދަ ބައެއްކަމުގަ ބެލެނިވެރިންވެ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ދަސްވެނިންނަށް އެފަދަ ރިވެތި އަޚުލާގެއް ދަސްކޮށްދެވިއްޖެނަމަ، އިންޝާﷲ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ ކާމިޔާބީއާ ހަމައަށް އަޅުގަނޑުމެންނަށް ދެވިގެންދާނެ. އަޅުގަނޑު ހަމަ އަދިވެސް އެއްފަހަރު އިލްތިމާސް ކުރަން، މިކުދިންގެ ޅަފަތުގަ މިކުދިންނާ ޤުރުއާނާ އެއް ގުޅުން ދުރުވެގެން ދިޔަ ނުދީ، ޤުރުއާން ހިތުދަސްކުރުމާ، ދަސްވެފައިވާ ޤުރުއާންގެ ސޫރަތްތައް މުރާޖަޢާ ކުރުމާ، މިކަންކަން ބެލެނިވެރިން ކޮށްދެއްވުމަށް. އަޅުގަނޑު އަދި ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ހަމަ ޝުކުރުގެ ލިސްޓުން ދެތިން ވާހަކައެއް ދަންނަވާލާނަން. މިފަދަ ޙަފްލާއެއް މިހާ ފުރިހަމައަށް މި ގެންދެވެނީ ވަރަށް ގިނަ މަސައްކަތާ އެއްކޮށް. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ފަހު މިނެޓާ ހަމަޔަށް ވެސް މި ދެވަނަ ދަންފަޅީގެ އެޖެންޑާ ވެސް ކުއްލި ކުއްލިއަށް ބަދަލުވެގެން ދާއިރުގަ އަޅުގަނޑުމެންގެ ސްޓާފުން ހަމަ މި ރިހާސަލްތައް ކުދިން ގެނެސްގެން ފަރިތަކުރުވުމަށް، އެޖެންޑާއިން އަންނަ ބަދަލެއް އަނެއްކާވެސް ދައްކަންވީ ވާހަކަތައް ބަދަލުކުރުމަށް، އެހެން ގޮސް ވަރަށް ގިނަ މަސައްކަތް ކޮށްފި. އަނެއްކާ ވަރަށް އެއް ވާނަކަށް މިދަނީ ރަމަޟާން މަސް ނިމިގެން ހަރޯދަޔާ އެކުގަ ބެލެނިވެރިން އެނގިލައްވާނެ މި ސްކޫލްގެ މި ބެލެނިވެރިންނާ ޓީޗަރުންގެ ބައްދަލުވުމާ، އަދި އެނޫން ވެސް ހަމަ ރިޕޯޓް ގިވިންނަށް ތައްޔާރުވުމާ، މި ހުރިހާ އަދި އެއަށްފަހުގަ ރިޕޯޓް ގިވިންނަށް އަދި މިއަދު މި ޙަފްލާ ނިމިގެން ދާ ހިސާބަށް ދިޔައިރުގަ މި ދެތިން ހަފްތާ މިދަނީ ވަރަށް ބުރަ މަސައްކަތުގަ، ވަރަށް ގިނަ ބައެއްގެ ބުރަ މަސައްކަތް. އެގޮތުން ދޮންދޫނި ލިޓްލް ލާނާސް ޕްރީ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް ޒިފާ އާންޓީ، އަދި ޒިފާ އާންޓީއާ އެކުގަ އޮތް ކެރޭ ހީވާގި ޓީމް، ސުޕަވައިޒަރުންގެ ޓީމް، އަދި ޓީޗާސް، ޚާއްޞަކޮށް ޓީޗަރުންގެ ތެރެއިން މިކަންކަމުގަ އިސްނަގައިން ކެރިގެން ނުކުމެ ތިބި ދޮންދޫނީގެ ހީވާގި ޓީޗަރުންނަށް. އަދި ހަމަ އެފަދައިން ދޮންދޫނީގެ އަޅުންމެން އެދޭ އެހީތެރިކަމެއް ބޭނުންވި ކޮންމެ ވަގުތެއްގަ އަޅުންމެންނަށް އެހީތެރިވެ ދެއްވާ ލޮބުވެތި ބެލެނިވެރިންނަށް އަޅުނޑު ހަމަ ޝުކުރު އަދާކުރަން. ހަގީގަތުގައިވެސް މިފަދަ ހަފްލާއެއް ނިމިގެންދަނީ ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތަކާއެކުގަ. އެހެންވީމަ، ތިޔަ އެންމެހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. އަޅުގަނޑުގެ އުއްމީދަކީ ދޮންދޫނި މިދޭ ޚިދުމަތް މިއަދަށްވުރެ ވެސް ފުރިހަމަޔަށް ކުރިއަށް އޮތް ތަޢުލީމީ އަހަރުގަ ވެސް ދިނުމުގަ އަޅުގަނޑުމެން ތިބުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އަޅުގަނޑު ވާހަކަކޮޅު މިހިސާބުން ކުރުކޮށްލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ކޮންމެ ކަމަކަށް އަންނަހެން ނިމުމެއް މިތާގާ ފެށިފަވާ އޮންނަ ގާނޫނުގެ މަތިން ޖަލްސާގެ ނިމުމޭ ދެން އޮތީ. ނިންމުމަށް ހިތް ނޭދުނަސް ނިންމާ ވަގުތު ކުޑަތަންވަނީ. އެންމެހާ ހިތްތައް ރޮމުން ކުރުމަށް ވަދާޢަށް ޖެހިފަވީ. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިނާމާއި ހަނދާނީ ލިޔުން ލިބުނު ދަރިވަރުންނަށް ތަހްނިޔާ ދަންނަވަން. މިހިސާބުން މި ޖަލްސާ ނިމުނީ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.